안녕하세요, 오지입니다. 오늘은 제가 우지님께 보용 3만박을 구매하였습니다. 늦은 시간에 죄송하고요. 소음 양해 부탁드려요. 그리고 제가 지금 코가 막혀가지고 내 발 목소리가 고추대 목소리가 목소리 양해 부탁드려요. 죄송해요. 그리고 이렇게 왜 자꾸 고추대 흔들리니 죄송합니다. 진짜 양해 부탁드려요. 안전 배송을 붙여주셨고 이렇게 확대를 해서 내 이름은 가리고 확대를 해서 보이시나요? 4,000원을 증납해 주셨습니다. 감사합니다. 자, 한번 열어볼게요. 제가 이미 열어놓은 상태라 가지고 지금 열게요. 주소가 안 보이게 살짝. 오마이갓, 저도 아직 이거 이렇게 칼질만 뜯지는 않았거든요. 뽁뽁이가 이렇게 들어있고요. 아이고, 죄송해요. 진짜 고추대 너무 많이 들어있는데요. 제 돈을 더 드려야 할 판인 것 같습니다. 그리고 이거는 뒤태인데요. 크림피치 맹건가? 아무튼 뒤태예요. 그리고 여기 이걸 먼저 봤어야 돼. 이렇게 영수증이고 소매자우리 호트님 유니크 알림박 3만원 1세트 4,000원 혈색 기재우 이렇게 영수증을 보내주셨어요. 이거부터 볼게요. 얘는 유진님 출처 포토카드입니다. 이렇게 있고 도안은 다 달라요. 테이프 뜯겼다. 다시 이런 거 배속해야지. 배속 쟀나요? 배속하지 말까? 아무튼 천천히 넣어주고 이렇게 유진님 출처 포토카드 있고요. 마감용 인력이 이렇게 많은데 2세트 나왔어요. 이거는 따로 보지 않을게요. 그리고 이거는 만두해품님 거. 아무튼 출처. 출처 누군지 모르겠어요. 이렇게 출처. 아무튼 이렇게 요거 다 같은 세트라 가지고 그냥 보도록 할게요. 도무송 이렇게 둘리 위에 요거는 번개장터에서 사신 것 같아요. 번개장터에서 이거 본 적 있는 것 같아요, 제가. 그리고 이렇게 되게 도안 가능할지 모르겠는데 이쁜 도안들만 왔어요. 다시 느릿느릿해서 넣고 올게요. 이렇게 넣고 왔습니다. 3세트 왔어요. 그리고 이렇게 유진님, 소나리님, 율비님, 캉콩님, 귤리님 출처. 얘도 따로 공개하진 않을게요. 혹시 몰라서 도안을. 그리고 이거는 퓨미님 출처, 영수증, 율비님 출처, 영수증 떡메, 얘는 귀여운 떡메, 유진님 출처의 딸기 떡메가 왔습니다. 3권이 나왔어요, 푸짐하게. 그리고 등림님 출처 인믹, 마지막으로 또아님 인믹 8장, 지아님 인믹 8장. 여기 두 분은 제가 모르겠어서 얘도 따로 공개를 하지 않을게요. 다시 담을게요. 네, 느릿느릿하게 다시 담을게요. 진짜 저 거북인가 봐요. 너무 느린 것 같아요. 이렇게 영수증까지 넣어주면 그러면 여러분 안녕. 내 발 보였나? 발도 안녕. 죄송해요.